옥수수를 야무지게 망과 끈으로 묶어놨습니다. 이 옥수수는 키도 크고 오늘은 바람이 많이 불어요. 그래도 이렇게 넘어짐 없이 잘 버티고 있습니다. 바람이 많이 부는데 이 망과 끈으로 야무지게 해놓은 옥수수 밭입니다. 이 옥수수 같은 경우는 키도 크지만 열매가 찰지고 맛있어요. 키가 크게 자라고 옥수수가 크게 자라는 종자입니다. 이 바람에도 잘 견디고 있습니다.